កម្មវិធីខ្មែរពីគោលលោកទីទៅប្រាប់ថាហើយនៅក្រៅស្រុកមានគំនិតរឿងដោះស្រាយបញ្ហាកម្ពុជាច្រើនយ៉ាងផ្សាយផ្សាយពីគ្នាបាទអ្នកខ្លះគេថាដោះស្រាយអីបាទស្រុកខ្មែរគេសុខសានត្រានរីចម្រើនទាំងអីនឹងទៅហើយពួកអស់នេះគេនាំគ្នាអះអាងថាសភាពការស្រុកខ្មែររឹងមាំមានស្ថិរភាពនិងកំពុងអភិវឌ្ឍមានកំណើនប្រាក់ចំណូលប្រចាំឆ្នាំដល់ទៅ 7% ណោះគឺជាខ្លាអាស៊ីមួយទៀតដែលគ្មាននរណាហ៊ានមើលរំលងបានទេណាអ្នកមានគំនិតបែបនេះបណ្ដោយគេទៅចោលបាទបញ្យល់ឲ្យងាប់ក៏មិនព្រមយល់ដែរព្រោះជាពួកមនុស្សមានក្បាលអត់ខួរមានភ្នែកអត់ប្រស្រីគេឃើញតែអ្វីដែលគេចង់ឃើញប៉ុណ្ណោះចំពោះខ្មែរដែលប្រាថ្នាចង់បានការផ្លាស់ប្ដូរដោយសារគេដឹងថាបើបណ្ដោយឲ្យអាចង្រៃភ្នែកទូលវាបន្តកាន់ក្តាប់អំណាចតទៅទៀតកម្ពុជាច្បាស់ជារលីរកផ្លូវជួសជុលនឹងបានទៀតហើយគេមានគំនិតផ្សេងផ្សេងពីគ្នាអ្នកដែលនៅមានសទ្ធាលើរូបលោកប្រធានសំរាស៊ីរបស់គេក៏ទៀមទាឲ្យធ្វើពហិការសូមឲ្យខ្មែរកំចូលទៅបោះឆ្នោតមកខ្លួនលោកសំរាស៊ីក៏បានប្រកាសផងដែរកាលពីថ្ងៃសុក្រកន្លងមកនេះថាអ្នកមានសិទ្ធិបោះឆ្នោតចូលកំទៅបោះឆ្នោតគំត្រូលគណៈបកអំពីលអំពេកដែលផុសចេញមកដោយផ្សិតគណៈនេះបាទលោកមានប្រសាទដូចនេះបាទក្នុងឋានៈខ្ញុំជាប្រធានចលនាសង្គ្រោះជាតិដែលមានបំណងត្រង់តែជាទីការដោះលែងលោកកឹមសុខាជាប្រធានគណៈបកសង្គ្រោះជាតិហើយជាទីឲ្យគណៈបកសង្គ្រោះជាតិចូលរួមក្នុងការបោះឆ្នោតមួយដ៏ត្រឹមត្រូវក្នុងពេលដ៏ខ្លីខាងមុខនេះខ្ញុំសូមអំពាវនាវប្រជាពលរដ្ឋខ្មែរសូមធ្វើពហិការកុំទៅបោះឆ្នោតឲ្យសោះតារាបណារដ្ឋអំណាចសពថ្ងៃមិនឲ្យគណៈបកសង្គ្រោះជាតិមានឈ្មោះជាគូប្រកួតក្នុងការបោះឆ្នោតខាងមុខកត្តាទី1មានតែគណៈបកសង្គ្រោះជាតិមួយគត់ដឹកនាំដោយលោកកឹមសុខានិងរូបខ្ញុំដែលប្រកាន់ជំហរច្បាស់លាស់និងរឹងមាំគួរឲ្យទុកចិត្តបានក្នុងការទាមទារការផ្លាស់ប្ដូរជាវិជ្ជមានតាមបែបបទប្រជាធិបតេយ្យគ្មានគណៈបកណាអាចជំនួសគណៈបកសង្គ្រោះជាតិបានទេពីព្រោះមានតែគណៈបកសង្គ្រោះជាតិមួយទេដែលមានជំហរច្បាស់លាស់និងរឹងមាំទីមិនលក់សម្លុតមិនខ្លាចបំបែកមិនបែកកត្តាទី2គណៈបកដទៃទៀតដែលមកចូលរួមក្នុងការបោះឆ្នោតដោយឆ្លៀតឱកាសចង់កេងចំណេញពីអវត្តមានគណៈបកសង្គ្រោះជាតិគឺក្រំតែមកលំអឆាកលខោនឲ្យរបបផ្ដាច់ការរៀបចំការបោះឆ្នោតខ្លាំងខ្លាយដើម្បីបន្តអំណាចរបស់ខ្លួនតែប៉ុណ្ណោះសូមបងប្អូនជនរួមជាតិនិងក្មួយក្មួយទាំងអស់កុំចាប់អារម្មណ៍និងកុំឲ្យតម្លៃគណៈបកតូចតូចដែលចូលតែបង្កើតក្នុងពេលថ្មីថ្មីនេះយើងអាចប្រៀបធៀបគណៈបកទាំងនោះទៅនឹងសត្វអំពិលអំពែកដែលចេញមកព្រងព្រាតពេលរដូវបោះឆ្នោតម្ដងភ្លឹបភ្លែតភ្លឹបភ្លែតតែរលត់បាត់ទៅវិញក្រោយពីការបោះឆ្នោតកត្តាទី3ពហិការមិនទៅបោះឆ្នោតគឺជាជំហរនិងកាយវិការមួយដ៏ថ្លៃថ្នូរត្រឹមត្រូវនិងមានប្រសិទ្ធភាពសមស្របទៅនឹងការតស៊ូដោយអហិង្សាដើម្បីបុព្វហេតុមួយដ៏ត្រឹមត្រូវដោយដែលបានផ្ដួចផ្ដើមដោយលោកមហាត្មាកង្ធិនៅប្រទេសឥណ្ឌានិងវីរៈបុរសជាច្រើនទៀតក្នុងពិភពលោកជាសន្និដ្ឋានបើប្រជាប្រដ្ឋខ្មែរច្រើនលើសលប់ធ្វើពហិការមិនទៅបោះឆ្នោតឲ្យគណៈបកណាទាំងអស់បើមិនមានឈ្មោះគណៈបកសង្គ្រោះជាតិលើកដឹកឆ្នោតនោះទេយើងនឹងរួមចំណែកទាំងអស់គ្នាដើម្បីដកភាពស្របច្បាប់ពីការបោះឆ្នោតខ្លាំងខ្លាយខាងមុខនឹងដកភាពស្របច្បាប់ពីរបបប្រជាការដែលបានបំផ្លាញលទ្ធិប្រជាធិបតេយ្យហើយដែលពិភពលោកកំពុងតែឆ្កោលទោស
มีนใจชมโฮนังกายทิกาแพทิกาบัดนิติดันอาจนอมมองในการพลักโดชั่วตะโรคจะไรเทียบนังยุติทว่าโดยยืนจังบางอย่างอักเนียสมบองพระโอนจนรุมจิตนังขมุยขมุยกลมไพคลายหัวหักทิกาสำเรียงสำแหงปีอัญญาทว่านังปุกกรมกรมโตรกระดับปักปริจิจนกองปิจีปีปลัวบางยื่นมันไปวอชนอตอย่างอักเนียก็ขมีนหนอนาอาจเพื่อไว้ยืงบานเจอุติห่อบ้าปริเจพรรัตแกกันดาลพุ่มในมุยในมุยมันจะบอชนาวกีก็มันอาจจะปริเจพรรัตแกกันดาลพุ่มแต่ดักกวนจะในเพียต่างออกเคียบานเจให้บ้าปริเจพรรัตแกกันดาลนก็มันจะบอชนาวกีก็รึแต่มันอาจจะปริเจพรรัตแกกันดาลนก็แต่ดักกวนจะในเพียบานได้จะไรเทียบนังสวัสดิ์เทียบระบายยื่นคือชัดเลือดสามอาทิตย์เทียบระบายยื่นขนมกาได้ปัจจัยประหลาดฉลาดเรื่องหลุดได้งานจัดมันจะพอชนาทดาบใบสำได้กาคอนโทรจมพวกคณะปะสังครุจิตได้กลุ่มปงกาเฟียทอดปริยาจิตหนึ่งยุติทว่าสังกลุ่มเจยูกัมพูชีอามากะมาในคือเจียวิธีมุยดาราไอ้นั่นตอดอลกับดูรุมลุ่มรัฐาภิบาลระบบอาควาบานหายก็เจียดำนาคาดับตุยปิกาโยซับระบบยำดาวกาพิมสัลไม้ชมทาโลกซอมราซีหนึ่งบานตัวตัวการเลือกเล่นโต้ปีสปาจิมูมหายโจลตกดักนำกันหน้าปะโต้มุยโดยเจียกันหน้าปะประเทศปไตยมูลฐานจะดำแต่แล้วนี้โลกปรับกุมารขมายตกบอสนาทเอาชนะปะอันเปิลเปย์ดิฉันโลกจะมาเชื่อมันโจลน้องชนะปะตัวโตจะตายหนุ่มเตะใบยังจำเมื่อตอนตัดเตี้ยใบยังจำเมื่อตอนตัดเตี้ยคราวนี้ก็มีกรมขมายเซ็งเตี้ยแบบตุยปีโลกสามราศีบางจุ่มริ่งไอ้ขม้าตัวจะร่วมกันอาปะตัวตายดาวบรรโตการล้างไอ้ระดับขนมเปลจิตดอลสไนบอสนาดีกลายบอสนาดหายเกย์ก่อหอมเปลวเนียวไอ้เฟอร์มหาปาตกรรมเป็นนาดาราควางเวฟลันและตะพอลบอสนาดหรือลุยบรรลัมตรองตรองระมดองดับไว้เอาปะเวชแนโนบางมิ้นมาแตะมวยเตี้ยคือกำหนดระบาลวิสวะก่อพรมสนราดาวมิ้นเลิกโยกมาเรียบร้อยน้องเนี่ยตีทำมึกหรือเนี่ยมิ้นบนมาระบาลโลกกาปีมาสมัยสมรู้สัวถ้าตาเนี่ยนะทีเนี่ยช่วยรมดอกขมายจำร้อยคือมิ้นแตะขมายได้เลิกน้องศพนกได้อาช่วยขมายบานสมรู้บรรจอดเตี้ยข้าตาขมายใจช่วยโดยไม่ได้ยมหนึ่งเฉลยสำนวนนี้จูนบองโอนในขนมสำนาสำนาระบอกยมขนมสมัยนี้เรื่องแจกใดมีโดยต่อติดทีมุ้ยคือยึดดังท้ามีนใจขมายแต่ในขนมสกตีเติบบานช่วยขมายบานยึดดังต่อออกนี่ทีปีโลกคนแสนมันบรรชกกาบอชนาวเตะตัวใบขมายแต่บอชนาวหรือขมายมันจะบอชนาทก็ได้ที่ใบหลักตะพอลในกาบอชนาทกี่ดังบนเฮยท้าเกนังเสียขณะปะปเจจวนนังเสียตัวใบใจก็เสียเสียก็เสียที่บุญตัวใบอันตรายเชียดดักกลมเนียบอย่างน่าก็ได้ก่อหุ่นใจเนื้อจะรู้ตัวใบขมายสลับออกสระก็ได้ที่มันจืดกว่าเต้ทำไมอดบายทำไมอดกาฟื้นทำไมรวดแต่โรคกาฟื้นในกระชับกิจการแต่สบายเจ็ดหลังออยปุยยุนหายหนึ่งชั้นโจมกันกับศพใหม่กันแต่ฉลาดที่ที่พร้อมทำไมใบบักนี้ฉลาดปักฉลาดปุ๊บทำไมกันแต่สาวยืนกันแต่ลำบากขนมกาหลวงรักโรคเสริมเพียบที่ปุ๋ยเก่าเลยมุ้ยได้ลุกประเทศออยบอลเทศลุกตึกไหนลุกไปปรึกษาลุกร้ายลุกไปเจียบวรสเอาเชื้อเขียงเปในประเทศเราคือบาปไปเจียบวรสเนี่ยไกลกรอให้คำปรังบูม
ยกลุยกะตะเอาอีกรูซาระบอกครูโดยฉันหายบองโอนสัวถามีเนี่ยนะอาจือขายบ้านจำร้ายเคียมบ้านจะมีหายมีแต่ขมายในเนื้อขนมสกมุดกุดหายขมายเต้าจะรวบรวมคนนี้นำใบลมดอกสกมาจังโลกสำรังสีจังโลกปรุงสนราสัตย์สมอ้างเหลือตะติกอหังสาระวังมหาธรรมยันที่คือจังเอ๋ยขมายต่อสู้ได้เหมือนปลาอาวุธประชังสุดเร็วมันมีมวยวิธีที่ได้ที่จุ่มเนื้อเจือเจาะระบาดโลกชุนจิเมียคือทั่วอย่างนั้นต่อแต่เป็นช็อปมันเอาเมียนกาบอชนาวต์เราทั้งไอที่มาไปพรมบุญกาตดาหนึ่งไอบานเพราะกระนั้นจะเฟื่องไปฮีก้าเป็นครุกรันเลยอาควางเรื่องหนึ่งเนื้อแต่เป็นต่อทั่วกาบอชนาวต์เติร์ดแต่บานเมียนท้าเมียนหรือเมียนมนุษย์โจรวมจราโน่บาบอชนาวต์วิ่งก่อฉบับเชียร์หนึ่งบานบรรทออเชียร์นายกรัฐมนตรีมวยอนาคตอย่างเอ็ดประกายบานไรโลกชุนจีเมียบานพยาอัฐบัตเรียกรับอัมพียุทธวิธีระบอบโลกมาวิญญาณบรรทัดตรองอัฐบัตน้องรัสเซียภาษาอังกฤษจำแบกเราขย่มโยกมาบ่อประลัดมวยดมหนอตีดมาโลกอาอาธาเพียรอสกรรมเมียนพอวิบากลักษณะจิตสลับไปเข้มสมโจใส่เรื่องแต่มาดองเยอะโลกเศรษฐีไหนประเทศยุ่นจังไรจังเล็กโลกมาเยอะมาอยู่นะแต่หายเว็บบ้านปราจิตศาสตร์จิตวิธีชราอย่างนะนกน้องอ่ำลงสัตว์ตัววัดในกระไรผีเยี่ยมระบอบปูเวียยุทธศาสตร์มีอย่างแล้วนาทีบำเพ็ญบรรช่วยเอายุ่นบรรสมรัยโกดาวประบะเล็บกัมพูชีในชนามาปันประมูลรอยจัดสรรประมูลบ้านนู้นคือกาบังการจรณาขมายเยมิงหายบรรดาไอ้พวกขมายเยมิงดาวยุ่นบรรยกตัวเลี้ยงคู่โดยจัดกำหนดเอาเต้าจี้ยุ่นอ่อนสหายนู้นจีบโจลมาหนึ่งสาบเชกล้วนอย่างเจ้าตัวน้องส่งกุ้มกัมพูชีว่าน้องส่งกุ้มระบบขมายเยอะเจ็บแท้คือนักน้องสมัยปลดปลดพวกนายเยมิงต่างนู้นานบังกออาสเทอร์เพียร์ดอลรบปลดปลดประกอบด้วยโจ๊กใจอย่างคลั่งบรรดาอารบนี่ลงกวางเกอตอนสาวหายดูร่รลุ่มในไอไอเอาไว้ในช่วงจังจมเรียคือยุนแต่งแต่พลัดดูกลยุทธ์รองเวียที่นี่นำไปเฝ้าบ้านสำไรเราไว้แต่ปูวิ่งจองบ้านขณะได้ทำไมยืงเน่าแต่ปลาสนิทดอกดาวดอกดาวไปใบเชี่ยสังคมท่าหนึ่งบ้านรับแต่พอลเซ่เซ่ดิขี้ตัววิ่งบ้านวิ่งเชี่ยฉบับทำแต่เชี่ยแต่หายเดาท่ายืงเป็นโจลตึ้งมาในอย่างนั้นยืงก็หนึ่งบ้านตึ้งมาพอลอย่างนู้นอติห่อมุ้ยในช่วงปีปันบุญวิริชนขมาดอลใบชมอมรุกคือโลกเชียวิเชียบันเตาเทคิดอย่างสาหาวยองขนงจังกันดาวไงประเชียปรัดขมาก่อนนำที่เจงเมาส์รันเตียโตเชียตกรรมแบบนี้อย่างสังขารดอยกลุ่มบานจับโยกสกรรมแบบเพียบเชียและเอาใบสลายดำใบเคียบสังกัดประทาพิบาลอาควางออยตามจับเชียตะกอปิดประกัดหนึ่งเนี่ยเดาซ้ำกุมนิดเราปิกร้ายกับใบสำลักเราเชียวิเชียหรือหนุกปีในช่วงปีปันดับปีขมายเนี่ยสายหาเชียดดอนหลับใบชัวมาเนี่ยอยู่โลกชุดลุทีบานเท้าใบสลับเราเตี้ยไปเชียพระรัตขมายบานเท้าหลังเถื่อกับน้ำเตี้ยโตเชียตะกันเลยนู่นอย่างข้างคลาดาวกุมบานจัดโยสตัมมาเพียบเจี๊ยและเอาไว้มุ้ยลงตาคีบสังกัดระท่าพิบาลเอาบางมุกปูเคียตะกอปิดประกอบหนึ่งจนซ้ำกุมเน็ตปีกลายน้องคีบตะกอตั้งนู่นใบในช่วงปีปันดับประมุ้ยกับปูเนสในหาเจคมาเมรุปชั่วโลกการเลยบรรเทาบังสลับตันดาวตรงนึ่งตันดาวทั้งหายมาดองเตี้ยได้บองโอนประชีพประวัติขมายกับบ้านน้ำเคลียบน้ำเตี้ยโตอำเภอมนุษย์เชียร์มวยนี่ดาวปุ่มเมียนจัดโยกวิเทียนกาบ้านละนามุยนำใบเคียบสงกัด
ไอรัฐาภิบาลขวางสไวโรคเชื้อตัวปิดประกอบหนึ่งปุ่มซ้ำกุมเน็ตอรบปุ่มเรียรายโดยตัวเองตาหนึ่งเมียนเอาไว้กัดล้างบางประเทศปวดจัดเยอะวิธีเซ็งไปนู้ตัวเลือกจะทาบันตัวเขาเต้าและสมควรสมกล่าวถ่าต่อตอนนี้ปีกี่เรื่องสำนักมัดแต่เป็นนอกบ้าง มุ่ยในชั้นปีปันบุญเป็นแต่ขมายระบายระบายมาเนี่ยบานเตาสำรับอย่างสาหาวยงคลองแต่งกระดาษไงประเทศปวดขมายนำเคลียดดักตนกรรมอย่างฝนโง่ต่อเลยเคลียดกรรมแบบนี้ไอ้นำเคลียดเพื่อปาตกรรมอาหารสายอย่างสลับแคทเตียนเตี๋ยรัฐบาลตามจับเคลียดก่อแต่บานสำรับลูกเชียวิเชียไอ้ข้างแต่บานปาตกรรมโอบันลายใบบุญไง ได้กดเฟอร์อารัฐบิบาลสำหรับมองกราบอย่างไปใส่ไอ้สำหรับปาตกอสนมัตหามาเพเนจเจ้าคราวนี้รัฐบิบาลขวางก็นั่งเตรียมดำเจตงอย่างคลางฝ่าปีประเชียรประหลัดหมายรวมทั้งสหกุมอันตรเจียทองมาเส้นจิการนี่เมียนการลาเมนกราวมรณะเพียบรวมโลเชวิเชียอาควางสบาเจียหนึ่งกิดหายกิดติด มุ่นหนึ่งสมรจัดสมจัดวีเรจนขมายระบายระบายนามเนี่ยเสียงเตียนปีในช่วงที่ปันดับปีจนสายหาเจียดขมายมาเนี่ยเตี้ยคือโลกชุดวุฒิมันเทวบัญสลับสิ่งใดชี้จับได้คือเชื้อโปรตขมายบานตัวตัวปีมรณะที่รัวโลกชุดวุฒิโลกเราหุ้มครองหาดใจขมายตู้เต๋อมาดองนี้ กับน้ำเจ้าโตเลยรัฐบาลหุ่นควางคลั่งคล้าเชียงเตลโลกเชียวิเชียเต้าบันสลับปาตกรรมอาหารสามุยเตรียมที่รัฐบาลหุ่นใส่ไฟรถเคลื่อนตะกอนเป็นประกอบหนึ่งงานเมียนวิซาลเพียรทอมเทนปีดองเลือกหมุนปากกาล้านให้มาลองเตี้ยอักขวางก็บานไม่เชี่ยวไอ้กองกำลังระวังเวียบมองกราปาตกรรมนู่ ยางสาหาวยงพนงบรรดาปาตกอสนมัตหาไซสเนตเติร์ฟลับปาพฤติการนี้การเมนเมนกล้าวมรณะเพียบโลชุดวุฒิคุณแสงสบาจีเลยเฮียนสำหรับขมายระเวยระบายชั่วนามเนี่ยติดเฮ้ยปริกรรมแบบประเจี๊ยบรัดขมายบานเฟอร์นกนองปาตกรรมต่อว้าการสำหรับโลเชียวิเชียหนึ่งโลชุดวุฒิสบาจีเฟอร์ไอคุณแสงเหนื่อยเนิด มันเฮียสำรับโลกแกมไหลเตะใบกระปันใต้ในชั้นปีปันรับประมุยขมายเนี่ยสายหาเชียดดาวใบระบายบอมพอดชัวการไหลบันตรบังสลับเมื่อวานนี้ก็การเมียนกับตุ้งลาโปร่งโปร่งเคลียร์เราตู้จังประเทศปีขนองจำนำประเชียประรัดขมายประชังหนึ่งอาจคว้างได้ก้อนหนึ่งบอกคำอ่อยอาเชียดตะกอบในตู้ สำหรับประชีพรัฐยางรงกิลผ่องได้การบาฮัยการนี้ตุลาสหกุมอันตรายจิตบาจิตเวนจุมเรอไว้กล่าวปีเธออันตรากุมนุเตตัวเชียสมาชิกอาจารย์ไตรในกรมประชาสันติสุของการสหประชาชาติตอนหนึ่งเป็นอาเวโตวิเทนกาอันตรากุมบัดนี้โนเปิลดาวอบัติเหตุในการลาหนึ่งเวทอมแซนทอม อายุจะทอครั้งนะหนึ่งมหาสาหาวยงครองอมนุสทอเตียดผองมาดองเตียดช่อมถ่าบองโอนไปเชียร์ปรัดหมายจำบัดเราจะช่วยคนไอ้จะมุนสั้นสหกุมอันตรายเชียร์เกินหนึ่งมันหมอกจันใดการไปเชียร์ดำไปเถื่อกาต่อว้าให้เราอักควางบังสำรับ จุมลุ่มประเทศปรัชญาเยอรมันเต้ทั้งอันนี้กรันตะเจียอติฮอร์หลักละในเพียบอักษกรรมระบอบประเทศปรัชญ์ดับใบบังการเอาก้านองการช่วยสังเคราะห์ในดากัมพูชียังจำบัดกระต่ายจุ่มเนี่ยจะเรียกฝ่ายนั่งจะเร็ดบาสบาตัวยืนไอ้ประยังโปรประดับนกสิทธิ์ระบอบยืนนกการต่อสู้ดับใบเพียบตรมเท้า ไอ้ดอกนองกาละสมัยปัจจุบันนี้อำเภอตรำเต้าและเต้าเถื่อคือกาต่อสู้ดำไม่เตียนเตี้ยไอ้เพราะชีวิตคณะปะสงครามเสียดรอดลำวิ่งไอ้ดำเป็นโจคณะปะนี่ตกน้องดำนาคาจะบอชนาบิงได้
ในพิการบอชนาวกันนะปะต้องอ้อกราวปีกันนะปะประเจี๊ยชนจำไม่เต้าแต่กลุ่มโจรร่วมกับบอชนาวทางหมู่นี้มาตัวนะปะประเจี๊ยชนหนึ่งหุ่นแสนไอ้รุมเลี้ยกันนะปะระบอบโลกเนี่ยเราเปลี่ยนนะก็บานได้นุ่งคือใครหนึ่งก็บานจัดเวียให้ระบายมันจะโลกในเนียงเราโจรร่วมกับบอชนาวแต่ดำไปเอาไว้เต้า ยังจำใบเตาตาต่อสู่ดำใบเป็นชอบดำใบตุ๊กตากรมเอาชนะปะประเจี๊ยชนเนียนอำนาจโครงการรุมเลี้ยกรมระบอบเนี้ยได้ประชังเวียยังจำใบเตาตาต่อสู่ดำใบเฟอร์โมกกรรมต่อเลยฉบับชนะปะนโยบายต่อได้เติมตายนึกบอกการเผยดำใบดังได้บัตรสอบไหนประเจี๊ยปวดขมายกูแต่นำเนี้ยเฟอร์มหาปาตุกรรมอ่ะเฮงสามุย เตรียมเตรียมอเมริกาสตาร์คณะปะสังกัดเชียร์ลังเวงหนึ่งอนิยมเอาคณะปะประชังดอทมสำคัญแต่มุ้ยระบบการเมืองนี้โจรวมดำเนินการบอชนาวมหาปาตกรรมนี้เราดามเฟอร์ปรับปีใส่มุ่นใส่บอชนาวให้บรรทอนเฟอร์ชลองโหดดอกคู่ไงบอชนาวติดยังจำบัดเต้าแต่เป็นชอบ ผมเอาการบอชนาวโปรโปรตุบานดำเนินการเปลี่ยนมันเอาหุ่นแสนมีอาจประกาศทวีคือเชื่อในยุโรปมันไตรไม่มวยอนาคตเดียวกันการโรงเรียนคณะปะสังกัดเชื่อคือจะอำเภอบ่มเปลี่ยนรัฐธรรมนูญอย่างสปาร์กหลายต่อให้ไอต่อตอนนี้คือจะวิจารณ์การคลาคลาดาวประเทศประเทศไม้อาจจะโยกตัวเฟอร์นอกน้องอำลองการบอชนาวข้างหมู่นี้ มุ่ยบัตรพิการกับบอชนาวคณะปะประเจี๊ยชนก็หนึ่งเนื้อแต่เกี่ยนเนี่ยเนี่ยกับบอชนาวต่อติดเพราะถ้าอภัยหุ่นแสนเวียกลุ่มรั่วข้างหน้าเวียหนึ่งบ้ามโยกอำนาจเมนทาเมียนเนี่ยบอชนาวเจงต่อบอชนาวไอ้มันตีบอชนาวเต็กตุ้ยสุดสางอย่างนั้นนู่นตีปีบัตรบอชนาวเอาคณะปะตุยโต้หรือเติมหนึ่งการไม่ คณะปะประเจี๊ยชนก็มาเชียร์หนึ่งแล้วแต่ชนะชาวใบใบยืงเป็นชอบการบอชนาวบานคณะปะประเจี๊ยชนหนึ่งเหมือนเมนเจียเจเลพี่ของการบอชนาวในลาวให้การเพื่อเอาคณะปะประเจี๊ยชนหนึ่งชนะหายได้ยืงจ้องบานุเจ้าตะพอลในการเป็นชอบการบอชนาวคณะปะประเจี๊ยชนหนึ่งเราบังคับ เอาโยกคณะปะสังกัดชีสระลับมาโจรวมโครงการบอชนาวเชียร์ปุ่มผ่านประเจี๊ยประรัดหมายจำบัดเราแต่เฟอร์เราอ่อมเปอร์เอาไว้คล้ายๆคละมุ่นหนึ่งส่งขึ้นเอาสหกุมอังราเชียร์กิจโจมาช่วยยืนนู่กัมพูชีนักบานสตัวซนเดียบอยู่องไว้บานก็เติร์ดแต่ตามระยะการบอชนาวได้จะไรหนึ่งยุติทว่า คณะปะสังกัดชีตคือเชื้อคณะปะแต่มุ้ยและอาชเนกาบอชนาวดิฉันเวียจิกาจำบัจจิติมพจน์และประเชษกรรมขมายเราแต่ต่อสู้ดำใบช่วยอย่างน่าเอาคณะปะสังกัดชีตอาจตรลับโจลตกน้องดำนาการกาบอชนาวิ่งจีมุนสันดิฉันให้ยืมตัวการกิจกรรมมาพิบระบบประเชษกรรมขมายพิบอาสกรรม เราเมาเราสงเงียบพอหรือออกมาเราไปซะหรือบานได้แต่เจี๊ยพอลอวิชเชียนดิฉันเนี่ยยืมจำใบเตาตะโดตะติดคือเราโดตินนันในได้ยืมเป็นโจลเตาไม่ดำใบอ่านตินละพอลก็ตีเปิลหมุนหมุนแล้วพี่นี่ยืมเราเมียนเปิลตะตุยนะเปิลนาจำนวนมนุษย์ยวน เราขนมประเทศกัมพูชีการลาวสมาหนึ่งจำนวนประเทศปรัตมายุนุปนิยกรรมกัมพูชีก่อนหนึ่งจับสอบกรุบหายกลุ่มอายกายปลายดาวถอยกลายตัวเป็นบานเตียดหายสหกุมอันตรายเชียดก่อนหนึ่งเหมือนอายช่วยไว้เยอะบานเตียดได้เยอะนิ่งเงียบเปลี่ยนสามสิบชั่งน้ำเตียดดำใบก่อสร้างคณะปัญโยบายบานอย่างละอ้อมุ้ยหรือหาย ตุกอ้อยอาขวางหรือเนตตัวเวนมันต่อปีเวียรุมเลี้ยงคณะปะดลออร์บอยเยงนุเจ้าใส่ใจหนึ่งเจ็ดเวียเนเปนุ
จำนวนจนเจ็ดยวนหนึ่งชาติเชียงประเทศโบราณขมายืนต่อให้ยืนต่อออกเหนือก่อนหนึ่งจะทานนี้อ๋อแต่หายได้บัดซ้ำกุมภีร์การกัมพูชีมันบัดบองประเทศโบราณเติบใบเลียนเนี่ยหายกัมพูชีขณะนี้ก็ทัดเหล่ากลางกาครุโครงรอยยวนเหล่าหายได้ ผลิกรรมจงกลายรอยยืนน้องกาต่อสู้ดอกดงอดดำดำใบช่วยสังเคราะห์เมตุภูนั้นสะสมในการเลี้ยบบังหนูเฮยน้องลูกยืนนี้ภูมิเอาไว้ดับบานเมาดอยเอ็ดบังไทยนุเตยยวนเวียบัดบังไปเฮียนจีจ้างน้องกาโจมับลุกลุยดำใบกุกรงกัมพูชีใบจังให้ละไว้บานจะยืนกิจธายืนอาดำดำ โยกัมพูชีที่กันดับได้ยุ่นมาวิบ้านดาวิมันจำใบทุกขาเลียบบังเอาไว้สอนุดาวิชุนจีเนียบาดเจ็บเล็กตาใครใครเวลาโน่แต่ฉันเกิดตาตุ่มเน็ตโลกชุนจีเนียโรคกันดับตุ่มเน็ตอรวรรณเนี่ยเมียนบนเซนเซนเตียรวมจังระบบโลกเมธมึกปรุงส่วนร้าระบบเชื่อมของได้ปัญหาเวนเอาตรอง ถ้าลูกชุนจีเมียปุ่มบานนายน้ำอมปีวิธีช่วยอย่างน่ะเติมมาเยอะแจ้งนำเสนอกล่าวเฟื่องมหาปาตุกรรมอมปีใส่มุนกาบอชนาวดำไมเรียเรียงนายเมียนกาบอชนาวหนึ่งลูกพุ่งส้นราลูกเมียนระบายมวยจำนวนได้ของเรื่องนี้โดยเจียการบงการกรมประมวยเนี้ยเราตามภูมิดำไมเอาช่วยกาปีเสนอให้ก็เมียน สิ่งเงามัดเนี่ยเอาเปล่าลางมาสิ่งเงาหนึ่งคือเมนเตยังอายโยกลมนิดเนี่ยแต่เจียทำมึกต่างหลายนั้นเมาโบเป็นโจเนี่ยหลายปลาตรงนาหลายปลาบานประเภทอาวิเทอร์ฟังอาตรองเทอร์กรรมไม่เรื่องบ่ากลมนิดมันรู้มันรวงขมายแต่ไอเลอสกเรชวีจักเซาสไล แต่ขมาใส่หาเจียสำคัญสำคัญเราอับปลายหุ่นใส่หนึ่งยุนกันโตจะวายเวียสำหรับอย่างอายุจะทอนุเพราะเอาอีกิทาประหารเจียจำบักเท่าจะมีขมาและเมียนประเจียประเยพีบหายประช่างเนื้ออัดขวางเราเวียบังสำหรับมันเนี่ยตีร้ายดำไว้มึงรูปมึงรวมขมาต้องอ้อโดยเลิกมึงมโนบางเมียนเศร้าแต่เนี่ยตะการแบบนี้การไล่เราไปกลายขมาในภายบอชนา ไม่ยืนสมาชิกเราบาบเบาประชังหนึ่งปวกมนุษย์อย่างไรเชื่อผงชานเต้ตาวีระจวนนาในสมาชิกอาตาสมสลับโดยหลุดตาเสียงเมืองหรือนี้สนมัตตาหลุดซ้ำรังสีเราอาขวางหรือยุ่นเวียนสำหรับโดยดันโลเชียวิเชียหลุดชุดวุฒิหนึ่งโลกแกมเลยมันเราปัวอับปลายนรกอย่างไรเวียนสำหรับแต่หายนุ้ง เฮ้ยขมายกลางการดักน้ำระบาดโลกซ้ำรังสีนี้มาซ้ำสังสีจังเฉยไม่ดังนำขมายสลายหาชีตปิดประกาศเหม็นเก๋ก็บานบันไดเอาออกกะระโบปีใดต่อหายเราตกใบดองเชื่อมเชื่อถ้ามาซ้ำรังสีตกบังสลับโดยโลกแกมเลยจะบ้าเจอการหายทอมไอ้กระลับจะจะเป็นประกาศพ่อ อันโลกนี้มันสัตว์สติกรุกรอบานโลกสัตว์ประชาคุมเนี่ยโกยเมียนสกเรย์อันเจิงมุ้ยเราบางคนขมายเรารัฐมินิสุตาหนึ่งเราตีเราใจติดหายแต่โจรวมแต่จุ่มตาไปจุ่มเรื่องอะไรครับสมจริงสนับโลกิมเนี่ยโกยโลกจุ่มเรียบบ้างสกเรย์อันเจิงระบบ สหกุมขมายนรัตมณีสุตาตารอดมริยึงพยมเชียกนักกรรมการริบจอมองประจุมมวยดำใบเพื่อมองโอนรวมเชียกขมายยืงบานยลดังที่มีที่อยู่บ่ายมวยขนงกาสร้อยสร้องเมียนากรรมเชียยืงบานรวยพัดปีละใบเมาพระหรือบอสเตชิตคางรวมชุมมวยหนึ่งไม่แต่กบฏเชียด คอมพิวเตอร์ประกรุบมือสบายดำไปแต่สามนายระบบกุลเกศกุลกาเกศหลังปากกุลเกศดาวผู้เกศคำบังการพฤติการเพ่งเซ่ในวิธีสักบ่มพัดบ่มไพ่ประเกียบรอดหมายเอาไพ่คล้ายเชิงระบบประเกียบกับปไตยคล้าย
สอบทางไงเนื้อขนมเมียตะพุ่มอย่างนี้เราเมื่อคืนเนื้อมาโกธนาเนื้อพุ่มถี่เราเมียตะพุ่มระบายอย่างนี้หายคือยืนขยมปนามังกาจะอ้อมประชุมมวยนิลางดำเบจีกันลึกมวยช่วยบ่มพลื้อดำบ่มปูรวมเชียดเอาน้อมเนียเนี่ยเลิกลางกลมเนื้อเด็กลวงลวกเพื่อมันดังมันลือต่อตัวเตียน แล้วขนมองประชุมนี่คณะกรรมการยื้อมาในมวลประซองสำคัญสำคัญหนึ่งเนี่ยสนาหาเจียดบอกโจร่วมผ่องไหนดำไปทั่วไอ้กิ๊กองประชุมระบบสหกรมยื้อไอ้ปัดดอประโยชน์ดำเนินประพุ่มยื้อต่างออกเป็นผ่องขนมองประชุมนี่เมียนประซองแต่บานประเตียนกำหนดนาเจียดดำไปโจร่วมขนมการช่วยประเทศเจียดคือมุ้ย แปรติโกธานะพอมูบุตรบุญติงท่าปนึกบรรดาประซองไอเกรย์ดำไปยุติโทษในกัมพูชาปีแปรติโกรวบบนถอนพระเจ้าอาติกาวัดมายือเลือกที่กรงมายือประเทศบารังใบแปรติโกปัญญาติเปามูซุนพระเจ้าอาติกาวัดซัมเตเพียร์เลือกที่กรงอาเดเลดประเทศออสเตรเลีย บุญโลกชุดระดมแต่กรรมจงการปีปาริธานที่โกนโลกชุดบัญชีวีระโบราณการปีปาริธานประเทศกัมพูชาคุณบ้านน้องในองค์ประชุมคือมุ้ยนำใบจมเรียบมีตัวในที่พิเศษระบบประจังขมายหลงการอบรมพุทธบริษัทอ่อยเจสสลายจักรได้พร้อมทั้งการเตี้ยเชิดระบบครัวในบ้านเราคงวง ที่ทราบยอดจำเนื้อพระพุทธศาสนาหนึ่งใกล้กามนุสธรหนึ่งกาปีปริชเชอร์ใบดันใบประดอกกำหนดน้องและอนุโยมหมายหอยดาวตามกูกาพระพุทธศาสนาให้มียืมเครื่องเชียร์คณะกรรมการยึดจำเป็นที่จุดจุดนี้โสมันช่วยมองผู้รวมเพียรมาเยอะไปช่วยร่วมสำนับหนึ่งช่วยประดอกกำหนดตาปัญหาหนึ่งกำหนดช่วยเชียร์เยอะหอยบานช้างก็กออัตตกถมพอง โซมออกกุญชีอัตเตปารมาที่ไกลประจุมคือเลขดับใบสามประใบมันดูราไฮส์โรดเลขพรำรอยมันดูราไฮส์รัฐมนิสตาเลขพรำรอยพรำพรำมวยปีโซนหรือพรำรอยอามวยมาไปเวียร์ไงตีสามสมมุติใครอุสุเพีย ฉน้ำพิบัติปมใบวิลเลียมมองปีดาวมองประมุ่ยเลยเงยบาสบาวงจอมเงียนตัวตูลอาฮาพองมาสมบัติวงจอมปีบาลูกได้เงียนจมเหงาสุ่มแต่โตนลงอุเปยสานเลขตุลทรัพย์ผมบุญรอยหาปีผมมุ่ยรอยปรำปีเก้าผมบุญเก้าสมุยหรือโลกสุภาเยตเลขผมมุ่ยรอยดับปีผมเพิ่มรอยปมใบหกปมใบหาสับหรือเนื้อใส่กึ่งไปฉันโตเลข ประมุ่นร้อยหาปีบุญร้อยดับตีแปดสับดับบุญมาโซมันเจอหนึ่งโซมออกคนชีอัตเตปารมาอารุณิเนียงมันสับจะตีกระปรับอ่านเรื่องบริยังโกอย่างนาตาหายก็มันดังเป้เพราะย่อมมันบานตัวโจประจุมหนึ่งเกได้กิจจัดเฟิร์นออกไงเต้ามาเจอไหมนี่เพราะเราบอลานระยะ เราต้องเวชง่ายพ้องมาผมเปิลเมาไงเนาะในจังก็อีวอดายกรุณาบ้างการนั้นตุลทรัพย์เต้าสะสัวโรคนารัตพอลในการจูปิเพียซาปิกรอกเนียอีเรื่องการบอชนาจเรื่องคณะกรรมาธิการให้หนึ่งประเทศระบอบผมร่วมแรงโกทไมนึงแต่ก็พลิกเต้าบารวอลตายบอกปลายอัตบัตรบอลโลกชุนซีเมียพอง เฟอร์กองปลาสมาคมติงสนาวไม่พอเคยพลิกเอาชึ่งพาเราจะโตมาลงทายกันที่ไปเงี้ยเมื่อเนลการมาลองเทียนก็มองปีกันละผมโล่งอัตรีดอยู่ดังกระหายแต่คอลตัวเมื่อก็ผมเมียนนาเลิกแบบกระหายเดียวโจเดย์ออริไฮ ประจำไทยสายเขียนมังสาสูโยกรัฐพอมาจุมเรียตตาเกบางสมบัติเจ็ดอย่างมากนะในที่เรื่องเฟอร์สมาคมจุลยคเนติงชนาวมีการมิลเลียนให้หนึ่ง
ลูกกำจันวังโรคบางตัวสัตว์มาปรับช่อมกาปีมาเสริมในนี้กลายบางลือช่อมในเย่ขนมปีนี้ไปนู่นเราใส่ดาดายนั้นถ้าโรคตอนฟังหายโรคกำปองตะทูลกาเพียบบาลมาเคมีเทอราปีหรือกาเพียบบาลจุงนื้อมาฮารี ดาวปลาอสสนุ่มโอ้ไม่ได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 ้ไ
เอาเป็นจังไปจังนะนั่งจังเอาไปเชียร์สั้นๆอย่างเฟอร์บานจังประมาณเกี่ยวกับมอเย่รอจุยเอ็มบานได้ได้เอาไปพอดสั้นจังจำเอาเดี๋ยวนะปะมาดองสั้นนั่งจังมาหนะปะนะยังเฟอร์เองให้มาเจ้าไว้จะเธอไอเสียดอะไรเนี่ยเกี่ยวโม่ตั้งประมาณดองเสียด แต่ให้ยิ้มดองคิดเองมาเจอแต่ในวิทยาศาสตร์ดามดองมาดองบอกโอ้ยจำหมดสามจำจำหนึ่งเชียร์เลยนะแต่แต่แม่ยังเคยได้เอาจับคอเสือนั่นยังนะโอ้เรื่องนี้ก็มันเอาชาวจำเมื่อเมื่อเยี่ยฟ้าไอ้ฟ้าเท่ากับโลกนี้ปิยาปัตตามาดองมาดองใบบุญง่ายที่มาเจ็ดเต่ามันวงอ่ะด่าเลยเต่าอีกครั้งครั้งครั้งนะโอเคโอเคนะสำหรับเขาอย่างนะไปจำเป็นอะไรมาได้ไหมมาติดต่อไงครับโอเคโอเคเทคแคร์ขอบคุณบัดย่อมบันสรรสมอาจจะโลกกิมจันหวังฉับเชียร์ศาสตร์บายปีโรเกียเชียร์ที่เรื่องนี้ ดังไปยังอาจบรรทออการต่อสู้ระบบก่อนยังต่อตัวเตี้ยมาวัดไงนี่เขียนบานตัวสมาชิกไม่ปีเนี่ยเตี้ยสมเป็นเจนชมว่าใช่ไหมมาคุยไงมาสมจูรูมปีหุ่นมาเรียนเนี่ยใส่จัดทัวเรากะลิฟอร์เนียดาวใต้แต่จุ้ยสร้างวัดวาอาราม สลาชอเตียนสลาบนไรนสกมายก็เจ็ดต้นตามการตรงเจ็ดบอกย้อมโรมโจรวมมือหุ่นมองได้แต่เนี่ยใครสมเมนตัวรงวันคือบาสันเจกรมเยื่อเมียนสมนางเนี่ยใครสมเลือกเพี้ยเรียบประบอนเนี่ยใครเอาตัวเจียอำนาจเราสมรงบริองโกติจ๊อ บางช่องก็สมอนุโมทนาสาธุสาธุย่อมบางสนาดัชมอนเนี่ยใครท่าบริยังโกนอกน้องบัญชีระบาสมาคมเนี่ยเลงสนาวระบายืนบางช่อมสมตัวเธอเมย์จะเจ้าอย่างนั้นก็ดาวให้ช่างกิดท่ามันชีไปหาไอ้ประมาณเต้มาดามช่อมกัดกระโจจัดติงสนาวรักกระหาย จำช่อมสมออยกลัดช่วยติงเอาต่อบานย้ำกระนั้นแต่ทอดสำนักชนาวท้ายพญาจุนสมาชิกมาตอนนี้คือเจียสมาชิกได้มันตันบางพญาอีเมลอัดเดรสมาเอาเชียงบานสำนักบานเตรียมตามเยี่ยนย้ายสมพญามาเจาะรวมพญาใส่ใจติดจุนวิ่งคลองจะเอาลงเนี่ยแล้วมันตันเมียนอีเมลอัดเดรสคือโลกสักบุญทอน โลกาลีโลกกิมซงชวนโลกแทนแทมมี่กิเทียชิมเปาโลกเฮนนี่เจซองซงหนึ่งยิมสุพีราบัดสมัยไปโต้กับเราโยกชมองออกประกาศรอจำใบโลกพญากงตราเมื่อกี้สมาชิกสมาคม หนึ่งสำเนาชนาวตะจูนบางมันมีอีเมลอัดเดรสจำนาชนาวตะจูนบ้านว่าเรื่องการเนี่ยใส่บริยองโก้ดังเนี่ยใส่ตุกจัดเอาช่อมสักการเรื่องเตาชาวนี้
มาเรื่องเรื่องชาวนี้สิได้สังเกตเมียนแต่ตัวสุริยสังขารนะโอกาสเราชาวเมกาเมียนหรือท้าวบอลกิธาโซเราเราแต่เปลือกบกหรือเชียงเงี้ยเชียงหรือมันจะชาวเตกิธาเราหลงแต่บังจะโดยเชียงเงี้ยเชียงเราจากพอดหนึ่งฝั่งนะแต่ยังแต่เราแต่มันอ่อนเจ็บบ่าเราแต่จังจุ่มเนี้ยเปรย์เวสนะ ก็ไงเอาภาษาไทยมาเติมอารมณ์นี้เนี่ยมันจะตัดจิตที่กรุบกรอบอ่านเป็นกรุบกรอบนี้สมัยวังต่อไปไหนต่อปุ่นต่อตามสตับนั้นจึงเรียบเรียบบ้าง